บ่าสวัสดีบ่าวๆทั้งคนนี้ไงนี่ยมจมวยก้นๆน้องคนนี้มาดอลดาวน์ทาวน์ซานตาโมนิกาทั้งคนนี้ไอ้เจสันสู้ได้ให้บ่าวๆจมวยกันฮัลโหลโอเคเคลลี่ฮัลโหลโอเค Cause you're trying to stay strong and fake a smile until I look away But I've known you too long It hurts to watch your blue eyes fade to gray As you fade away You fade away បាទទាំងអស់គ្នាឥឡូវហ្នឹងពួកខ្ញុំកំពុងតែដើរនៅក្នុងដានថនសាន់តាម៉ូនីកាទាំងអស់គ្នាឥឡូវហ្នឹងគឺពេលព្រលឹមអញ្ចឹងហាក់ដូចជាមើលទៅអត់តន់សូវមានមនុស្សប៉ុន្មានទាំងអស់គ្នាណាសម័យតែកន្លែងចតដានកន្លែងអីហ្នឹងក៏អត់សូវមានដែរគឺទលាយស្រួលចតមែនទេថ្ងៃនេះបាទនៅខាងអញ្ចឹងឥឡូវខ្ញុំបែរកាមេរ៉ាទៅខាងមុខដើម្បីទាំងអស់គ្នាមើលតើតើមានទិដ្ឋភាពយ៉ាងម៉េចណាទៅខាងមុខវិញទាំងអស់គ្នាបាទនេះគឺទិដ្ឋភាពនៅជុំវិញខ្ញុំទាំងអស់គ្នានេះឡានបោះឃើញទេវៃមែនទេឡាននេះមានពីរតគ្នាបងប្អូនវៃមែនទេអញ្ចឹងនៅនេះសម័យព្រលឹមស្មានណាក៏មើលមានឡានបោះទាំងអស់គ្នាអញ្ចឹងខ្ញុំមិញខ្ញុំចតនៅផ្លូវលេខ7ទាំងអស់គ្នាហើយអញ្ចឹងមកនេះគឺមានផ្លូវខ្លះគឺយើងអាចចតបានត្រឹមតែ2ម៉ោងផ្លូវខ្លះយើងអាចចតត្រឹមបានតែ3ម៉ោងអញ្ចឹងបងប្អូនអញ្ចឹងតយើងមើលផ្លាកឲ្យហើយបើសិនជាអ្នកទាំងអស់គ្នាមកនឹងពិបាករកបន្ទប់ទឹកគឺអ្វីដែលខ្ញុំស្គាល់គឺមានតែ2កន្លែងទាំងអស់គ្នាទី1យើងអាចចូលនៅក្នុងផ្សារដែលមានឈ្មោះថា Trader Joe ខ្ញុំមើលសិនដូចជាប្រហែលទៅមុខ Trader Joe 1ហើយនឹងមួយទៀតទៅយើងឡើងទៅ Santa Monica Pier វានៅកន្លែងកន្លែងគេជិះ Roller Coaster ស្អីហ្នឹងអាហ្នឹងគេហៅ Pacific Park ទាំងអស់គ្នានៅហ្នឹងគឺមានបន្ទប់ទឹកមួយទៀតដែរអញ្ចឹងណាអញ្ចឹងមុននឹងដើរទៅដោយសារតែដើរនឹងរៀងឆ្ងាយទៀតដែរអញ្ចឹងខ្ញុំឲ្យនេះ Jason នេះអង្គុយនេះនឹងស្រួលនេះ Jason ចូលបន្ទប់ទឹកឥឡូវអីកូន Yes Yes អូខេតោះអញ្ចឹងខ្ញុំតិចទៀតខ្ញុំចូលនាំ Jason ចូលនៅក្នុងបន្ទប់ទឹកតិចព្រោះដោយសារតែវាដើរទៅរៀងឆ្ងាយ Yes target ណងហើយអញ្ចឹងឥឡូវខ្ញុំមុននឹងដើរទៅដល់កន្លែងមួយទៀតខ្ញុំនាំនេះឃើញ Trader Joe ផ្លាករបស់គេនេះយើងអាចចុះទៅតាមខាងក្រោមនឹងក៏បានឬមួយក៏យើងចុះទៅខាងមុខក៏បានដែរអញ្ចឹងណាហើយខាងស្ដាំដៃខ្ញុំនោះគឺមាន target ទូចមួយបងប្អូននៅ Santa Monica អត់ធំទេប្រហែលជាមកពីកន្លែងជួលទៅនឹងវាថ្លៃពេកមកទៅប៉ុន្តែបើសិនជានៅថាកន្លែងផ្សេងផ្សេងនៅកន្លែង city ធម្មតាធម្មតាវិញគឺវាធំធំមែនទែននេះទាំងអស់គ្នានេះ Trader Joe នេះឃើញទេនេះឡាវា Trader Joe អញ្ចឹងនៅក្នុងផ្សារហ្នឹងគឺយើងអាចមកទៅយើងអាចចូលទៅក្នុងបន្ទប់ទឹកបានហើយតោះហ្នឹងអានេះកន្លែងពួកគេអោះតោះចុះចដៅយន់ហ្នឹងចុចចេះសិនចុចអោះហ៎ចឹងឥឡូវពួកខ្ញុំជាមួយនឹងកូនកូនបងប្អូនជិះចដាយន្តដើម្បីចុះទៅខាងក្រុមផ្សារបងប្អូនតោះអឺមកូនចុច P1 កូនយាគេដាក់អសរ store level បងប្អូនឃើញទេអាហ្នឹងគឺកន្លែងហាងអញ្ចឹងពួកខ្ញុំនៅជាន់នេះនៅផ្លូវជាន់នេះក៏ទៅជួយទៅចូលហាងហ្នឹងហើយខាងក្រុមទៅ parking នេះខាងក្រុមនេះទៅចូល parkingអូខេតោះអេល្ងិតសុំដោះវ៉ែនតាវិញសិនល្ងិតអាហេអូអូខេអញ្ចឹងមកជួយទៅចូលគឺដូចជាកន្លែងផ្សារផ្សេងផ្សេងយ៉ាងដែរបងប្អូនជាសិនចាំឯលោកមុនយើងចូលបន្ទប់ទឹកនៅណាគាត់គេអញ្ចឹងឥឡូវពួកខ្ញុំមកចាំ stop បន្តិចសិនបងប្អូនThank you.
บ่าตังออกគ្នាมนต์ดมสมาเปปรึกนั่นคือวิอัดซอยมีมื้อมีไอ้ให้ตามปะตึวิบ่ปั่นนั่นวิมาละหมอมนะเคยทํามีจลนาเจิงโจมีโดยท่าเนี่ยดาเนี่ยคลาสชิมอตโต้เนี่ยคลาสទៅชิลานให้ជាពិសេសគឺลานบัสមើម៉ូតូនេះលយចឹងហ្នឹងវ៉ូតបាត់ឲ្យលឿនណាស់មែនម៉ូតូមានសំឡេងអានេះសង្ស័យប្រាក់អគុយយេសង្ស័យប្រាក់អគុយនេះ target មែនឃើញបងប្អូនទូចមែនតើកូន target នេះតាមធម្មតា target គឺធំធំហ่ะអូខេអានេះគឺកន្លែងអានេះគឺសតែកង់បងប្អូនអូលយមែនមើលមើលតិចមើលអានេះ scooter បងប្អូនណាអញ្ចឹងបើសិនជាគេចង់ជួលចង់អីអាចមកជិះនឹងបានយើងគ្រាន់តែ scan អា QR code វាទៅទៅរយអញ្ចឹងនៅនេះគឺមានកាផ្លែអានេះធុង5គេបងប្អូនណាមិនកន្លែងឈរដាក់អីគឺធុងសម្រាប់នោះគឺធ្វើពីថ្មបងប្អូនរើតណាក់រួយឯងមកចិត្តដល់បងប្អូនផ្លូវលេខ7ចិត្តដែរទេដើមបន្តិចឥឡូវដល់ផ្លូវលេខ4បាត់ហើយបាទចានេះគឺអញ្ចឹងជ្រុងមកខាងទៀតនៃ target បងប្អូនខាងលើណាបាទសង្កេតឃើញថាភ្នាក់ងារនៅតាមផ្លូវនេះគឺហាងអីអត់ទាន់បើកឡើយបងប្អូនដោយសារតែវានៅពេលព្រឹកអញ្ចឹងតរតែថ្ងៃបន្តិចបានហាងមួយមួយគេចាប់ផ្ដើមបើកទ្វារបងប្អូនយើងមកព្រឹកអញ្ចឹងទី1ដើម្បីងាយស្រួលក្នុងការដើររកចកឡានផងកាលណាមនុស្សច្រើនពេកហើយចំពោះយើងដើរឆ្លងខ្នល់វា copy កន្លែង city class មួយចំនួនយើងអាចគ្រាន់ឆ្លងទៅត្រង់ឬក៏មកទៅអញ្ចេះបានតែអានេះគឺយើងអាចឆ្លងចាប់បានជាមួយខ្ញុំបង្ហាញអ្នកនាងតិចនេះយើងអាចឆ្លងទៅកាត់ទៅតឹងអញ្ចឹងបានណាអញ្ចេះផ្លូវទៅអញ្ចឹងហ្មងតាមធម្មតាគេឆ្លងរបៀបដូចថាទៅតែត្រង់ឬក៏ទៅស្ដាមនេះយើងអាចឆ្លងកាត់កដាខ្នល់ទៅបានបងប្អូនហ្នឹងសាញមនុស្សដើរណាចឹងយើងអាចឆ្លងចឹងក៏បានដែរអាហ្នឹងភាគច្រើនគឺមានតែនៅកន្លែងស៊េរីណាដែលល្បីល្បីហ្មងថាដូចនៅ Beverly Hill Santa Monica តាមខ្ញុំស្គាល់ដូចមានប៉ុណ្ណឹងប្រហែលជាមនុស្សមានជាភាសាបើនៅ downtown Los Angeles ដូចជាអត់ដែរឃើញបងប្អូនប្រហែលជាដូចមានធ្លាប់ជួបមួយអត់ច្បាស់ហ៎បើតាភាគច្រើនគឺនៅកន្លែងល្បីល្បីជាពិសេសគឺតំបន់ដែលទេសចរមានមនុស្សច្រើនមនុស្សអីហ្នឹងគឺមានតែសម្ប័យនៅ Hollywood Walk of Fame ក៏មានដែរបងប្អូនបាទហើយបើសិនជាយើងមកអត់មានកន្លែងចតតាមផ្លូវឬក៏អីហ្នឹងយើងអាចចតនៅនេះវាមានកន្លែងក្រាស់ចតឡាននេះបងប្អូនចូលទៅដែរស្ងាត់ជ្រាបបាទចំពោះអាផ្លូវលេខ3នេះក៏ស្អាតដែរបងប្អូនតើ street ណាជាពិសេសគឺនៅពេល Christmas បងប្អូនគឺស្អាតមែនទែនជាមួយខ្ញុំដើរមកជុំឲ្យអ្នកទាំងអស់គ្នាមើលតើវាស្អាតប៉ុណ្ណាឃើញណានៅក្នុងហ្នឹងប៉ុន្តែដោយសារតែវាស្ងាត់ជ្រាបតែម្ដងអត់មានមនុស្សលេងមានតែប្រមាណអ្នកណានៅផ្លូវហ្នឹងគេអត់ឲ្យនេះហាមជក់ប្រៃហាមជិះស្កេតបតហាមជិះស្គីហាមជិះស្គូទ័រអត់ឲ្យជិះកង់ជិះអីចូលក្នុងហ្នឹងគឺសម្រាប់តែពួកអ្នកថ្មើរជើងយើងយកខ្លីណាអូខេអញ្ចឹងនៅហ្នឹងសិតតែហាងអានេះកន្លែងនេះ AMC រោងកុនអញ្ចឹងទៅមកអានេះហាងលក់សម្លៀកបំពាក់បិទអស់ហើយស្មាននេះតោះតាថ្ងៃល្ងាចបន្តិចចាំពួកខ្ញុំប្រហែលជាត្រូវមកដើរកាត់នឹងម៉ាសាទៀតឬមួយក៏យ៉ាងម៉េចអានឹងប្រហែលជាវារៀងដូចថាស្អាតបន្តិចដោយសារតែមានហាងមួយចំនួនផ្សេងផ្សេងបើកអញ្ចឹងណានេះ Hollister ហាងលោកអាវដែរបងប្អូនកាវវាស្អាតស្អាតគួរសមពីចឹងខ្ញុំចូលចិត្ត brand ហ្នឹងដែរបងប្អូន Hollister ជាមួយនឹង American Eagle អីហ្នឹងណា Hollister សម្បី Kelly Jackson ក៏ប្រើ brand ហ្នឹងដែរវាស្រួលប្រើ
อันนี้ forever 21มือตอดูจีบัดบัดอันนี้อัดมาเลยบัดกระดาษบัดอะไรนึกออกไหม forever 21ต้องใส่ใส่ทนเอาให้อารมณ์มันแรงติ๊กตีเอาให้โอ้มินิโซนะมีนะ and sugar อู้นะต้องเอาคนนี้ขนมนี้ดูสิหนูไปกินบ้างไอ้โอ้ยสามเดือนจะมาไปบ้างยำนมคนคนโจมือขนมนี้ต้องเอาคนนี้จำจำหลักร้อยนะอ่ะแล้วนั่งขอมือผมพนังมาหน่อยก่อนหัวยังสวัสดิ์ต้องมอดติ๊กติ๊กตะบ้านหน่อยจีสันสวัสดิ์ต้องมอดตีก่อนน้อโอเคโอเควู้ก็ไล่ลุ่แหวนตานี่อันนี้มวยนี่มันใช่ไปสับประมูลดอลลาร์โอเควู้อันนี้สักไล่ตู้ซ้ำอันนี้ก็จะโอแอปเปิลโอเคต้องเอาคะแนนมาเนี่ยขอหน้ามือปีเขียวสันมาหน่อยนะเป็นไงมือไปแก้บ้านหน่อยสตาร์ทโทรศัพท์ไอโฟนโอเคเนี่ยจังจำเป็นนะไอ้บ้าหนุ่มโจ้เลยนะเอาเนี่ยมือไปมีในกีฬาโอ้ในสารนะต้องเอาเนี่ยจะแซ่คือไปคริสต์มาสคริสต์มาสจำได้ดีนอมเจสันจมูกเจเจมาเอามาดองตีเราแค่อันนี้สารนะไปคริสต์มาสก่อนโอ้อันนี้เวอร์เนี่ยใช่ไหมนะวันนี้จังนานเนอะมือนังตีเตี้ยเถอะไว้ฮะตอนจองเตอร์เพียนร้อยเถอะไว้กันเลยโอเคจังนานมือสันโอเคนานมือดิสันนะวันนี้ได้หนังเมามาลองเตี้ยเลยนำไปนะกี่บ้านบ้านยืนสบายโจตามห้างมวยมวยเด็ดโจมือกี่เมียนลุยกี่คลาจังนั้นนะนู้เติมมุกดอกเมียนไอ้ยยังดาวมาจมเบาตัวไปตีโอ้ยโอเคทำไมก่อนอันนี้เพลย์กันจ้ะอันนี้อันนี้เพลย์โอ้ซานตาโมนิกาบูลวาร์โอเคเตอร์บรอดเวย์ไปเตอร์บรอดเวย์ไปเจ้าของนี่ดานี่ลอยยิ้มวัดชุกชุกโอเคเนี่ยตอนบาทเทียได้โอ้ตอนบาทเทียหายอยู่มือสั่นเนี่ยนั่นแหละนมเก้งของเนี่ยโอ้ลอยนะโอเคเนี่ยลุ่ยสังไว้ลุ่ยนมลุ่ยอะไรนี่ก็ทมคลันไม่ช่วยตามกับจ้องเนี่ยขอหัดจังเคลียนโอเคต้องเอาคนนี้ยังไม่ได้เคยเตะสเปียบในจุ่มวันนั้นมาไปให้ชีพประมาณนาทีไอ้จังบัดสันชีโจจัดนั้นส่งเอาไม่ได้ไม่ชื่อมาแนะมวยพองชีพใส่ไม่ได้ชีสันมวยห้องชีสันท้าส่งไม่ได้มวยมาโอเคส่งไม่ได้มวยมันมาเคยท้าแล้วนั่งเรียงจังไทยที่ย่าเคยท้าเหมือนยังห้างคลาสโกหิมไปจะจองบ้านได้ต้องเอาคะแนนใหม่นั่งนะผมยังเคยในขังมุกยมใหม่นั่งคือมีมาไปให้เจ้ามันไปไปเนี่ยในขังมุกยมต้องเอาคะแนนคือกระปุกแต่รองจำต้องมองชัวร์ทำไมโจหางนั่งนะหางชิ้นบนเอาฟีเดอร์จังตีเตี้ยไปให้เจ้าดาวไปได้กี่เถื่อนนี่ไงจะไปดามบ้านหางบางเกนน้องคะแนนต้องมองชัวร์นึกไหลนั่งจังนะบ้านไรชูเกอร์ใหม่ยังเอาคะแนนเนี่ยเป็นยัยนึกก็กดโชว์มือนะอะไรนั่นคือสามมันเดินจับร้อมมาดาวในครั้งนี้มีอารมณ์ด้วยดาวในครั้งก็ไหลเนาะทอดก้อนฮอลลีวูดนี่น้องในปวดหัวด้วยตามเชื่อจมไว้มือลอยเหมือนแดนสารนั่นอะไรนี่เตสเพียบบอเวียโอเคจังเราเติมขังบุกวิ่งทำไมอันต่างอ่อนในมือคนนี้เนี่ยเตสเพียบดำเชื่อลอยเหมือนเดิมโอ้อันนี้ก็ด่าเจสันก็เคยยิ่งจับร้อนไหมได้ได้เคยอย่างนั้นด้วยได้น่ะสัวนี่กี่รมปอดมินสลักเชื่อมินไอ้ในจมูกนี่เห็นไหมว่าลอยเหมือนเดิมเนี่ยเดี๋ยวก็สาดไอ้แก่ได้ได้เตี้ยจ้ะโอ้ในมีนก็ไหลได้เสียงอ่างหายตักติ๊กไหมอันนั้นซาดิเกคาลิสโกเลยได้เนี่ยมันดังนะ
ไดโนเสาร์ก่อนนะวิวิชมุสเซย์เนี่ยโอ้แม่ไดโนเสาร์ยังเหรอโอเคจะตกจังเลยยังจะตกจังโอ้ไอ้ฉันเอามาดิยี่โอเคอือฮึบ้านจังสระมวยน่ะพลอยเล็กบอยนั่นคืออย่าจอมได้ระเบียบจะแหลกกันนะมอไรต้องเอาคะแนนผู้ท้าเพื่อเฉินคือมีมาไอเฉินมาโดยหนึ่งมอไรต้องเอาคะแนนจังเวียจะแหลกกันนะโดยช็อปโดยท่าโกนห้างมวยตุ้ยตุ้ยเนี่ยก็ไรมอละมอลอัดตะโบเลยยังเอาคะแนนมาเคยท่ามาตอนนี้เรียงจับรามเมียนบางทายติดเตอร์ติดเตอร์ให้นามวยเคยยังมันเนอะจับรามเรียงเมียนเฉินยังมันติดน้องติดน้องนายน้องเนี่ยนึกอะไรนี่ร้อยน้องให้เมียนอังเกะไก่เนี่ยเนี่ยสำรามเอายืนคุยด้วยเนี่ยร้อยเหมือนกันคุยจำบ่คุยจำไอ้ก็มาเอาไปคลาชโชตัววิจกจึงสปูนได้สปูนจึงจังก็ได้ไอ้ก็ยืนคุยน้ำใบไอ้มีเพียบเงี้ยสูนติกเคอันนี้ห้างร้านสระน้องเนี่ยอันนี้โอ้ห้างลวกเครื่องอนุสาวรีย์น้องเนี่ยมีลวกอ้าวมีลวกหมูลวกไอ้ยังเติมจังหางมันบ้าก็ยังเป็นลมได้มาเนี่ยบ้าเทียบอะไรโอเคเลือดได้ต้องคะแนนดาวปุ๊บปุ๊บปุ๊บแล้วมันดาวพลายปีพลายตั้งแต่เธอดาวตั้งมาอยู่ดาซาแต่พวกยมมันด้วยนางออกนี่มันเคยยังคือกลายดาดาวเนอะกลายพลายใบนั่งวิวปีเนาะดาวปีช่วงตั้งตั้งแต่เธอดาวตั้งมาอยู่บาร์ไรแล้วนั่งจอบสต็อปบาร์ไรโอเคต่อสมัยพลายปีนี่วิมีนพลายมวยวิมีนอะไรฮะFarmer Market ว่า Farmer Market เชิงยมดังเลยเพลินนะพอหายจะมาวิ่งไปสงสัยเนื้อมาดองข้างข่อยยมยมมาเตา Farmer Market ไปตาเลยนั่งนอนโกนโกนเตามือกลายสมดมันติดสันทำไมก่อน Delivery truck yeah อันนั้นอันนี้ฮะอัน working ห้องชิซันเดียวไงอันนั้นอันดาวห้องไปตุ้งนั่งเช้าเหมือนยังโอเคโอเคโอเคโอ้กลายนี่กลายจูงกังเอาเนี่ยหางเลยยังไงว่าสนนาคือจังมาจูงกังมาจูงอะไรนี่ทั้งหมดเนี่ยมาไพ่ตะล่ามันทั้งหมดเนี่ยเป็นมาง่ายจูงจีเตอร์ตัวจุงกาเตอร์บาสันยังยกกังมาจีกลุ่นไอ้กระบ้ามาได้บาสันยังต่อมีลานทอมบาสันยังมีถมตะลานตุยลานไอ้นั่งจีด่าไอ้อัดบ้าต่อยังต่อกับกูดเวียรุ่มวยก็ด่าจับกับจับไปเลยนั่นมันยังไอ้ด่ากังไปเลยตะโบลานไอ้จังมันยังไอ้จีบานยังทั้งหมดเนี่ยจังบ่ซั่นเลยยิงก่อนน่ะอยู่ๆมาชิมมาดองเด้ยิงมาชั่วกลายเกเตะเวียจำนันเจียงโอเครถรถได้ได้จังระบบข้าวไอ้โอเคว้าวต้องเอาคนนี้เนี่ยมันดังเชิญต้องเอาคนนี้ได้คืนย้อนลุกพลายเชิญลุกไอ้โดยเนยสกมายยิงจังต้องเอาคนนี้อันนี้มีโลกพลายเชอร์มีโลกมีโลกตะใบมันน้ออันนี้มันดังใส่กี่เท่าโดยแปะกู้อันที่อันที่ยังเอาเนี่ยมีนมมีอะไรเนี่ยยังเนี่ยคือเนี่ย
มีอยู่ในอย่างนั้นก็เดินยืนในสระขมายังมีลูกตะสอกลูกไอเดียลูกโค้ชลูกปลายเชื่อมกับเพลย์ต่างอ่ะเนี่ยจังหวะเราพูดยมันน้องเนี่ยพูดดมน้ำมาดอสันตามอเมริกาพี่ให้ต่างอ่ะเนี่ยนะจังหวะเรายืนพูดดมน้ำต่างบุกให้เคยทำมายมดาวโจดาลังเคยเนี่ยเตชอมากรมทอมในขังกราวยมก็มีในต่างอ่ะเนี่ยเนี่ยเนี่ยก็พูดว่าพูดดมน้ำมาอ่ะนะให้จังหวะเรายมหันจะทางบุกดมใบบุกนะโอเคจังนี่มาดอมันจะสร้างตะการมาจังประจังมันยมซองไซแต่ปะหาเชียประจราทั้งอ๋อคนเนี่ยเนี่ยเป็นคลาบีอันนี้กี่ห้าวซันตาโมนิกาพีทั้งอ๋อคนเนี่ยนะเนี่ยเป็นคลาบีเนี่ยเนี่ยซันตาโมนิกาเนี่ยน้องคลาบอวีจะไปซันตาโมนิกาโอ้นะไปกราวกูทั้งอ๋อคนเนี่ยมันเนี่ยบุตรชอโอ้ยน้องมาวินาบันไดกล้าเนี่ยพอจะคลีนกันนะฮะโอ้ยเตะชอหลังชรามไม่ได้นะครับเนี่ยน้องเขาคลีนต้องอ๋อแล้วก็เปียนั่งแจ็คเก็ตนั่งพอเราไปคลาดยังงานกรุ๊ปบอกเองก่อนไม่ยันเนี่ยน้องคนนี้โอ้ยมันมือเนื้อจังมีในทางคือยังเมากับไลซันตามมอนิกานั่นคือจิกับไลจมน้อยเตะชอสมเตะเตี้ยน้องคนนี้chị tôi tới cứ nẹt mau một lên Los Angeles cửa đá chào là cái lái Santa Monica nó ngon khỉ nè vừa thà cái lái nó cứ là bấy chục một tên chiếm xe cứ thọt ru thọt ảnh chẳng nè vừa thà nó càng khăn nóng chiếm xe cứ nẹt đá mau cọt mau miên chỉ là cái nào cũng không đôi nhom chơi sân chỉ mới Kelly chẳng nè cho nó càng khăn nóng nó còn miên cái lái cái chỉ cầm san lấy nhiều càng khăn nóng nữa là việc đôi thà còn tìm park ngồi chẳng nè đại mình chúng ta Pacific Park mà hay đam bấy nghi sưu nẹt là.tới mình chọn đa chừng ai đợi tới ai chọn là được hàng khổ một lại nhóm bán được hàng khổ mà vậy nhé bữa bây giờ ngày tới được ngon được khơi nhé gì à nhưng những anh mình chuẩn bị chọn chọn nó chất nâng cả bán chọn chọn nơi ở hàng khổ mà đông nhóm mình nâng cả bán nữa nè sài từ lơ chấm non chấm nấu chất ngon nè bà khơi nha lời nâng cư mình nâng đa là tua lấy cho tua nên mình làm mình tích lấy chochỉ phải xếp về những đa từ lấp bò từ khối bên những con này cứ đăng từ mà họ đây vừa tha à mấy vi lăng là mình tích bị cho tới chờ anh chẳng bị lươn chỉ mới được biết đa bò từ lấp một mấy những lần chân chọc đây chọc chân nè rồi những cái cứ chơi sân đa rồi là hột thấu ấy con yeah ở block case bong bong những mùi mà con good okayไปคลาสยามาเรียงทั้งไงติ๊กเตอร์คืนทลานคืออดมีหลายจอดนั่นคือปิงแต่มาโดนต่างออกเนี่ยปั่นใต้ดาซาใต้เหล่านั้นเวียนเอาไปพรักจังคืนทางบัสเนียเนี่ยต่างออกเนี่ยจองจอดนั่งขังกรามนั่นคือเวียนมีผิดงี้สูรจุดงี้สูรดาเตอร์เลงขังสมมติน่ะสายเตอร์เลนเนี่ยต่างออกเนี่ยมาจังเตอร์เลงกับหลายมวยหน้าบัสเนียมาเลนกับหลายดาวน์เทาเนี่ยต้องจอดขังเลยเวียนงี้สูรเชียงจังนั่นนะบัสเนียต่างออกเนี่ยมาจังเลงสมมติหรือมวยกับจองดาวน์น่ะกับหลายเนี่ยเพียนั่นนะเวียจิเลกนะด้วยโกนโกนพายมวยยังต้องเอาคะแนนขมายังยังดังท่าเฮาเถื่อนเถื่อโกนพายมวยเนาะคะแนนเพียนั่งนะเด็กนะจิสเปียนมวยนั่งเลยตีสมบัติอีจังนะบ่าจังบ่าเซนยันต้องเอาคะแนนมาเลยนะกับหลายพายนั่งคือจอดนั่งข้างเราไม่สู้เชียงแต่ได้บ่าเซนยันมาถึงไทยตีนี่คือจอดไปต้องเอาคะแนนคือขมีกับหลายทีอ่ะมีกับหลายจอดนั่นนะบ่าจังบ่าเซนยันต้องเอาคะแนนจังมาเลยสมบัติน้องบานจูหรือก็จังพักจังจอดลานกับหลายข้างขอมน้องต่อมาไปผักติบ่าจังไปยังดาจอมาสเปียร์มาคือยังเคยมีนแหงมีนไอจังเนื้อขังเฉยได้ยมตะอ่างจังนะว่าเดี๋ยอันนี้เละไหมเมื่อจะสั่นเละมันนั่นเนี่ยถึกทะมามาดอคือมีนจุ่มเรียนกุมดอรำนำไปกุมอ้อมสกเทสนะบ่าในกลางแหงนั่นคือโอเคมีนลูกเครื่องสมอนมีนลูกพิซซ่ามีนลูกเบอร์เกอร์ไอ้จังนะไอ้บัสนี่ยังจองย้ำเราคือมีนักขังเลยตัวโบนเตียงออกเนี่ยเนี่ยไอ้เนี่ยยังไอ้ตึงกุยย้ำขังขนมกบ้านบัสนี่คลาจองกุยคนมือติดเพียบไปยังไอ้ลางตัวมือขังเลยตัวโบนเด็กขนาดไปแซ่สมราบอ่ะพูดยินดีทานมวยนี้ออกเนี่ย yes อะคอร์มวยนะก่อนอะคอร์จีอะมวยนะก่อนได้ดีเพลย์บาร์นะจำเบอร์สั่งทำเมื่อได้ดิพลิกบาร์ไรโอเคจำทำเมื่อได้ยี่ได้ดิอัดจำนังอัดดังเชสันเมื่อมวยแน่นะโอเคจำติดจำเชสันแผลได้ดิหรือไหนก่อนอ๋อ
Yes, okay. Okay.บากาพิมอนซันตาโมนิกาก็ยังอายมาจอดลานในทางเลือกพี่นั่งมองบ้านนั่งเนี่ยแต่เราก็ดังไทยกีบดได้นั่งเนี่ยก็ไหลจอดลานเนี่ยก็ไหลเนี่ยมันน้องเนี่ยเนี่ยจะมองยังเป็นทางนี่มาดมลานนั่งอย่าจอมจับปีมาดมลานนั่งตลอดขึ้นลานเนี่ยกาพิมอนยังอายจอดลานนั่งเป็นยังบ้านแต่เราต้องคือกีบดได้สงสัยไปหายชีมาปีแต่ตอนที่นั่งสวัสดิ์เพียบไปหายสงสัยอยู่กาวิอายป่าเนี่ยน้ำนาเนี่ยดาวเนี่ยทมาเชื่อเงินนั่งเฉินปียังต้องไปหายบดไปดอยต่อโอเคเจ้ามาสัญญาณเอาเนี่ยมาเอานั่งกระดาษหรือไอเนี่ยมีลุกมากระเพลมุ่งนี่จังมุ่งเพลน่ากับมีอะไรต่างๆเนี่ยมาสัญญาณยังมากระดาษโอเคมาทำในเพลนะมาสัญญาณกระดาษก็มีมุ่งสไปเดอร์แมนเจสันโจชัดที่สุดโอเคจังยังดามหันในเพลโอเคจะมาเซ็นในห้องเคลียร์จังเนี่ยมาอันนี้ house call ก็คอนแคนดี้นั่งขมายคอนแคนดี้ขมายกับน้องกี่ house ไอ้กันเนี่ย score นี่ห้องเนี่ย score สไลด์นั่น score สไลด์ห้องเนี่ยจังเพลย์ยังมาขนาดไม่นำไปสู้หรอไอ้ห้องเนี่ยเมื่อเตะสเปียร์ไปบ่จังบัสเซนเราคนนี้มีเมย์จังเคลียร์นะคอนแคนดี้ไหมไอติงนังบ้านนังคนนี้นะไอบัสเซนจังจูลกังจูไลนี่เดี๋ยวนังมีนมาเพลย์ดิคนี้มีนตังไปพลาเลยเดียดนี่คือมากรอมเตี้ยกรอมเทสจอนังคนนี้ไอบัสเซนนังคนนี้จังประจังมือเตสเพียมเนี่ยด่ากะต้นเนี่ยเห็นไหมจังจังมือไอเมื่อนาเมื่อเช้าไงนาไงห่อเลยยมประจานต้องออกเนี่ยเมื่อยมมังหายเมื่ออะไรตามโตตุ้ตุ้ยยมบริษเมื่อวันเมื่อบ่อยมกบาลนะโว้เนี่ยบาลเนี่ยเลื่อนไปเนี่ยไปเนี่ยลานกระหอบกิเทยกิคลาเจ้เฮยยมปรุงเมื่อวันยมบ่ายเมื่อไทเลสโคปนั่นไงเมื่อตู้ซ้ำยมตัวบาลไงเฮต่อยังต่อตัวมุกตีจังมีนแต่ก็ไหลเงี้ยลุ่ยพลายเชื่อลุ่ยนักขังกราวนังเสียไปตั้งก็คนเนี่ยเห็นไหมมันยำประจังเข้ามันดื้อเนี่ยเห็นไหมสำหรับงอคนนี้จังกระทำในเลนในเลือดสมอตเคลียนหรือมวยก็สไลต์ตักสไลต์คือจะมีลุ่ยในเลือดใส่หนังสลับแต่มาโดนงอคนนี้ออกสบายนะโอเคต่อยืงตะมุกติเตียก่อนโอเคเจ้านักขังช่วยนายยมนี่คือมีลัวแฮมเบอร์เกอร์สังออกคนเดียนะเลียนแฮมเบอร์เกอร์เลียนคืนทางสมานนี่เอาตอนมีนานตะมองช่วยน้องคนเดียพอทับพี่เฉินจุดการเปลือมล้างไปจังเกตต่ำดาวทำไมน้องคนเดียเชื่อว่าตอนเคลียนะเอาตอนมาเฮ้สมัยกลายเนี่ยคีดีไรส์เอาตอนมาเทียนหลายดาวซาแต่เปลือมไปน้องคนเดียนะจังก็เคยนับพี่เฉินคือเอาตอนมีนาเคลียนสมัยแต่ได้สามก็สมีเนี่ยตะมองช่วยนะแต่บริษัทไทยติดน้องคนเดียตะมองทุกช่วยเราหดเอาจุดการทั้งบุญดับเนี่ยยังไงนะเวียอัศรัยเตลอะไรได้สร้างนั่งตาตาเวียดัดหรือมือก็เคยโจชัดนั่งเวียบปั่นเนี่ยสมัยก็หลายฮอตดอนนี่คือต้มจับปลาดำเดียบจอมตกดักได้เงาะเนี่ยตอนเดียบจอมหายเนี่ยเนี่ยตรงอ่ะต้มจับปลาดำเตรียมครัวเนี่ยเนี่ยนะนะที่จ้องทอดชิมวยไฟแต่เมื่อนั้นทอดบานเนี่ยก่อนทางสำคัญเอาเลยตักตายกิติจุยเตอร์ผลนั่นเองเวียร์มินไอทอดฟรีฟรีเงาะเนี่ยสมัยแต่เนื้อฮอลลีวูดก็โดยคืนนั้นนะมาจังโอเคนำไปไอ้บอมโป้ตรงนี้สตาร์ทเนี่ยมือตักสมบัติติ๊กนะว่าแบบเซ็ตไปยังเปรียบเทียบว่าตักสมบัติซันตาโมนิกาสมบัติเบียร์ด้วยชิมเหมือนใส่หยิบอันนั้นนะตรงนี้มาใต้ดาวซาแต่ก็ไหลน้ำวิชิตรมรดิจอเตะเตียงมินไหลเลี้ยงกับซานได้ไปเฉินยังนะเวียสมบัติน้องเวียไอท่าหมอมายังไอเลี้ยงมันผู้ทำมีซันตาโมนิกาเนื้อได้สมบัติวิจิตรยังจีปีออกมาท่าปีดาวทาวน์ลอสแอนเจลิสนั่งเบเวอร์ลีย์ฮิลล์ใส่ใส่นั่งคือวินาจุดจริงเกนนั่งไงสมมติแต่สาธารณนั่งพิจารณ์คือตะเลนดอเซนดิเอโกเป็นเซนเนียได้เกี่ยวกับมาเลนเกลีนะนำไปมาเลนกับซานเนอร์เลอร์สมมตินั่งคือมีแต่เกลีนั่งไงไปท่าเนอร์เซนดิเอโกบริษัทในเกมมาคุมน้องจังมาเลนสมมติคือตะเซนดิเอโกนั่งออกที่สมมติเซนดิเอโกคือสาน yes
มาเนี่ยทำไมก่อนไม่แม่มาเนี่ยดูอันนู้นโอเคได้ดังเชื่อสัญญาไอ้สไปเดอร์แมนโดยอันนู้นฮอลลีวูดเถอะก่อนมาไปเกี่ยจังคือหัวลอยก่อนคือจังทอดนั่งเต้าบานลอยอยู่กี่อยู่เลยให้น้ำมือคือจังเอายืงมาหนังดำใบมีนไอ้มือเลยห้องก่อนอยู่เลยอ่าฮะเยอะอ่าฮะเยอะเคยต้องเอาคะแนนเนี่ยทางช่วยได้ยมพาซิฟิกอะไรเงี้ยพาซิฟิกพาร์คหรือทางช่วยในยมนะจะยมมาตอนโจเลยเดาซาแต่เป็นเส้นโจตือด้วยตอนบางเทียบห้องเนี่ยเยอะตอนบางเทียบแมนต้องเอาคะแนนนะยมมาดังแต่เก็บบางเทียบมาไหมนะโอ้มองดับมุ้ยต้องเอาคะแนนมองมันต้องนับมันเก็บบางเทียบจังจำไปมองดับมุ้ยจำยมมาทอดประตอดับใบเอาเนี่ยต้องเอาคะแนนมือตาตาในขนมอ่ะพาซิฟิกพาร์คนั่นคือมีไอ้กี่คลาสจังนะอันจังมาสตูติเตียนนั่งยมนอมต้องเอาให้ก่อนนะมือติดเพียบน้อยจุ่มไว้อย่างสั้นทำมันการเพียนั่งสั้นจำติเตียนยมนอมก้นก้นตือถอดรูปถอดไอเล่นนำใบประดับโยกตกเฉียนอุซาวรีจังนะมาก็เนี้ยสมัยนี้มีเนี่ยจำเรียงว่าเสน่ห์ยังจังดูท่าด่าช่วยดูท่าเอาลอยตาเอาลอยที่เป็นก้อนติดตัวจะด่าดันจังนะโอเคอันนี้มาขังช่วยนายยมนี่คือเมียนโอ้ก่อนในฉลารูปงอกเนี่ยโอ้ฉลารูปฉลารูปตามันเด่นคุกตัวนายมันงอกเนี่ยสาธารณะมาเคยนั่นแหละเชียร์นั่นคือเมียนซองฮางเพลย์แต่มาโดนนะบอกมาเดียวมากดขันนี้มาฉลาดมวยเตี้ยได้ยมจังนั่งมือมือเมียนรูปไอ้กี่กะละว้าวโนปิชโอเคมาเคยทางก่อนไหมก็ได้ทอดรูปเตี้ยต้องออกเดียวไปส่องไซรูปกดทัวร์นั่งหายเยียก็รับจังเอายังทอดจมล้อโดยจังนะว่าเนี่ยคลาสเตอร์ก็เคยอดทายยังเตอร์ทอได้ทอตัดปัญหาเลยมาจังนะครับมุกเมียนเนี่ยก็กูมือเตี้ยได้จมูกยังจังดังมือยังจะทอดมาทันโอพิเชอร์ก็ยัดพิเชอร์เตี้ยผมยังพิเชอร์ยังโจจะจังดังนั่นก็เลยเกี่ยวมาดังไงโอเคนี่ LA รูปแต่ต้อง LA โอ้สามเหมือนกันก่อนนี่ไฮโอเคเคยมีลานว่าไปคอยเอาลานตะสันลานทอมปนาไหนโอเคยังก่อนในจังทอมไม่มาสไลด์ช่วยเพียบเตี้ยมันคลายกันเลยยืนนาต้องเอาคืนลานลานบกยืนมาโอ้มาเนี่ยซาตะโกนลานเนี่ยเจสันเนี่ยโกนโลกโอ้มีโลกคลายมีโลกลานถอยโลกอะไรอย่างเงี้ยนะโอ้โอเคจังนี้โลกเครื่องสายกอกสายไดแต่ตอนนั้นมีดทารุกจองจ่ายอย่างเงี้ยเนี่ยว่าในขังสนามไดน้องมีพูดในทางมวยอย่างเต้าเงี้ยเนี่ยนะเราจุงการตอนนี้ยังดาวตอนฮอตคลังเมาขังเลยนี่เมาชิลเล็กนะรีแลกซ์มองกุยยำไอติดตัวจังนะมาจังเหมือนยังดาวตั้งปิดดาวเพียละฮอตจังเพียต้องเอาคนนี้เนี่ยคือดัดทำปนังนะในขังคอยนั่งจิบเจียในขังคอยนั่งพิจารณ์กี่เมาต้องนำไปอย่าสู้ไทยต้องเอาคนนี้มาจับสมัยมาวินาจ้ะอ๋อนางขอยนี่คือนางขอยยมพิเชนอมเกมเอาสตุ๊ดไตรน้องคนนี้ในจวนนางขอยเนี่ยอันนี้เมนกีมาทอดไอยังไม่สุดสุดเนี่ยนะครับเนี่ยเมนก็สุดถอยสุดไอ้นะขนมนองเจ้าเนี่ยคลาสก็มาทอดนำไปโย่ประดับโย่ติดเพียบโย่ไอยังนะ
ว่านี่คือจองเพียน้องเนี่ยดัดคำปนังไงโอ้ตอนนี้อ่านบัตรเตี้ยก่อน Yeah thank you okay ตั้งออกนี่เลยนั่นคือยมดาวมาชมดำรังเฮียเนี่ยกะไรนี่คือกะไรจองพีในยมนั่งให้กะไรครั้งนู้จังพูดยมเหม็นดาชิมาปีมดมนี่ละโฮดาชิมาจังมาละโฮมาดอกลายจองเพื่อนยงปงชออย่างนั้นนะครับบางคืนทั้งสมานี่วิ่งตอนคืนมีนชอลไอ้คลังหลายนะครับคือวิ่งมาละม้อมประมาณปัจจัยคืนทั้งมีนตะกลอกมีนไอ้คันนี้คลาคลาอะไรนะครับคันนี้ yes spiderman นั่นนั่งที่มาจองไอ้ยังเมลี่ยังก้อนกุมซานอ๋อไปคลาดกิมีนไปคลาดออดไปคลาดเอเดมฮอดเคยมีนนะไปคลาดเคยมีนนะก่อนออดดังไหนก่อนเยี่ยโอเคต้องออกคะแนนประชาชนยังมาวหนังอ่ะเคยนั่นสตูดเคยสตูดจังจะปุ๊บพลังทอรูปต้องออกคะแนนอาโชทอนมาดมหนังให้โชบายทางขอยแย่เนี่ยโยพลังแย่คือสามันแดนโอเคเคยเนี่ยจังเนี่ยคลาดก็ทอดถึงเกี้ยนังติดเต้ามาหัดตัดสามเด็ดยังเตอร์ขังมกนู่นไงต้องออกเลยอ่ะจังอ่ะสไลด์เลอร์พลองเดี๋ยวยังด่าอย่างนั้นเกิดอะไรซะสกีบอลไพรส์จังยังนอกนี้โจ้ตะมือเมื่อตาตาขังขนมน้องก็มีลิงเกมไม่กี่คลาสนี่เจสันกับฟงตายมือเกมกันเลยยาสบายดีดีโอเคเราจะมาประกันแน่มาเมื่อกี้มีไอ้กี่คลาสว้าวโอเคต้องออกเนี้ยมาแน่ว้าวเคยเนี้ยขนมน้องคือไล่เล่นเกมเออประกันแน่มือมือนี้มือบ้านยุ่งบ้านไปหาไหมเออบ้านเนี้ยเออโอเคต้องมุกตีเย่อ๋อนักชิมมาโตเมียนตัวนี้ทมยังมันโตด้วยมันก็บานโตไปแล้วอ่ะมาเชียงอันนี้คือทำเมียนแกมออกเตอร์ตัวเมียนเซียงเมียนมาดูชราเต้ทั้งออกเดียบ้านเชียงเกือกอะไรเล่นแกมนั่นคือมีตีตั้งทันในกะไรสร้างตามมันกายเยอะนึงแต่มาดองอันนั้นเชียงไอ้ทั้งออกเดียนะเชียงคือยังมาเล่นในกะไรสปอตนั่นคือเมียนกะไรกำซานเซฟเซนที่ชราเตียนทั้งออกเดียกะไรนี่คือโอเคอันนี้คือมีอะไรที่ฟังเมาอยู่ในนี้แน่ต้องออกนี่แน่โอ้รอดมาแดนโอเคเดี๋ยวยังมองกันได้ไหมเมคานิก VR ซูคอมไรท์ไซด์โอเคอะไรนี่อะไรเลยบอกว่าต้องออกนี่เนี่ยเห็นไหมตามมาชุบจิ้วปึ้งโอเคแล้วนั่งอะไรกันเลยกุ๊บช่วยตามมาโอเคเชื่อมาเลยเยอะมาดอทางกระดานนี่อะไรนี่ก็เล่นไฟบาร์บี้นี่เล่นไฟบาร์บี้โอเคปุ้งปังปุ้งปังปุ้งปังห่ออันนี้บาร์บี้ห่อไหวจังตัวไหวจังตัวไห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 วโอเคแต่นั่งประหยัดเจสันตะเกียไปอยากจะจังจุงภายในก่อนโอเคมาให้อะไรนี่อันนี้จะกินเจ้าโอ้อันนี้กิ้งก้องเจสันโลกมีกิ้งก้องเนี่ยเห็นไหมว้าวอันนี้มีกิ้งก้องมีในเล่นเนี่ยว้าวโอเคก็มาชวนนี่มาลอง
อ๋อในเลยบอกว่าอะไรกันจ้าโอเคอันนี้ตั้งมาตลาดอันนี้ไพรเวทตลาดตั้งเรียลแล้วเนี่ยโอเคต่อตัวมกติเตียนอ๋ออันนี้ไวด์ดีไวด์ซัมบี้เย้อันนี้ซัมบี้เอาเบรกอันนี้ไวด์ซัมบี้ตุ๊ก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 Whoa! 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 Oh, chua na, okay, ta cho nhận mua tiền trong rồi, okay, bye bye, say bye bye to me, okay? Okay, bye bye.มาอันนี้คือพนังล่างพนังอะไรอย่างนั้นนะโอเคให้ช่วงมาเลยยังมาช่วงนี้มาดองโอ้อันนี้เล่นทำมาโดยย่นเนี่ยว้าวอันนี้บังมาโดยย่นโอ้อันนี้มิกกี้เมาส์อันนี้มิกฮะให้ก่อนอันนี้มิกกี้เมาส์ขอที่จับตุ๊กตาว้าวตุ๊กตาจับตุ๊กตาโอเคต่อตัวมุกเตี้ยจุดข้างนี้เมื่อใดดิมต่อมันนาขนาดไหนแต่ใดดิมนาขนาดมุกเตี้ยมั้ยโอเคนี่เกมอันนี้เป็นบอมบูลิงงอคนนี้บอมบูลิงโอเคอันนี้จับไปซอฟบอลอันนี้จะจับตะปตาจับไปเลยยังไงนะโอเคมาอันนี้เป็นเกมเตี้ยจิมเตอร์งอคนนี้ฉันโอเคโดยจีอู้แม่ไม่ตกตายกันแล้วในสาสานนี่ก็นะว้าวในทางเลิศนี่กินอาซอแฮปปี้อีสเตอร์ที่ต้องมองเดียแฮปปี้อีสเตอร์ว้าวลอยไหมเฮ้ต้องเซฟต้องเซฟโอเคโอ้มีมาโตนะเนี่ยแถวทอมทอมไม่ได้ยังซะเนี่ยว้าวลานอ่ะนี่โอเคนี่นักข้างคอยน้องนี่เยี่ยมอ๋อเมื่อยี่นู้ก่อนจะให้เคยก่อนเลยสบายที่เนี่ยก่อนจิ๊กไก่เลยเนี่ยเนี่ยเห็นไหมยังถูกตกตาเนี่ยมันทายเยอะอายุประมาณนี่จ้าพอปนักเลยปนักก็อายเยอะก็ยิ่งทอดรูปบานนะเอาแต่ยังกับแซนแต่เดี๋ยวดังได้ก่อนว้าวหลายนี่เพื่อเคยต้องเอาคะแนนกับปีกับปีมุ่นกับหลายนี่คือหลายช็อตล้านนะต้องเอาคะแนนนะยังอะไรก็ได้โน้ตโก้เคยเลื่องเลื่องแข่งเลยเอายืนโจเลยจังคือกับหลายนั่งคือสำหรับตายยืนดาเต้เหมือนดังทับเป็นนะมันคือจับดามปาเอายืนช็อตล้านไว้ยืนต้องเอาคะแนนแต่เคยทานล้านนั่นเองมีล้านมวยล้านอะไรจังได้คือสำหรับตายบุกลักเกมอัดเถื่อการเถื่อไอ้นะในคางคางพลามันจะเพียงต้องเอาเครียดมายืนโจต้องคางมกอันนี้คือคางพละ Pacific Park นั่นต้องเอาเครียดนะเคยสายไปดักคางคางโขมแต่ซอสันตามอนิกาพีต้องเอาเครียดนะดาวจมวยนังโกนโกนเพลเกะบอดวอกต้องเอาเครียดดาวปีซันตามอนิกาพีในนักคางโขมขนมยำต้องเอาเครียดเนี่ยนะโอเคอันนี้คือซันตามอนิกาพีนะให้ในคางมกยำนั่นคือทั่วดมนาตือดาวปีเคยยิ้มจังตะขางมกไว้ตั้งอ๋อคนนี้ทำมกยำนั่นคือยังดาเนอร์เกี่ยวกับบอดวอลตั้งอ๋อคนนี้พอแล้วนั่นคือเนี่ย
ดยท่ากอดอามาดาหัดปรานกับบ้านโดยท่าชีสกองชีสสกูเรชีสสกีหรือมวยก็จังชีกับบ้านนี่มีน่ะเพลย์สำหรับดาให้จมูกนั่งเพลย์กองเพลย์จังก็นะให้จมูกเนี่ยดาเนี่ยคลาสเตอร์ก็กอดมาหัดปรานตั้งปีเปิลลมคลังหรือก็ต้มมาสมานังหรือก็ไงติหรือก็หลังเงี้ยหรือก็จังก็นะให้เนี่ยคลาสเตอร์ก็กอดมาประดาวชายประดาวจังเตอร์จังก็เลยน้องยมจมูกก็น้องเนี่ยดาปีนังเตอร์จังดังตาดาวดอลออดนะครับนี่มันดาวดอมดอลเลยดาวเกี่ยวกับปีซานตาโมนิกาบีชนึงละโฮตดาวเกี่ยวกับวีนัสบีชนึงนะครับนี่นั่นวิมิงกับหลายกีจิสกี้รวมหรือมือกับไอ้ยังไงนะใช่แล้วนั่นวิในเรียงทั้งไงประติปหายชีอัตตอนซามินาเลยนะครับนี่มือเคยเนี่ยอันนั้นพี่จะมายิ้มอุริโอเนี่ยนะครับนี่มือพี่จุดติไปยาซาได้นะครับนี่นั่นนึกทางเลือกพี่เหมือนยังไงนะโอเคตาจังเลยยืนบายกล้องตลับตัวมุกดาวต่อติดไปมาให้ชิฟูกาทอรูปเป็นคือคลังของเขาเนี่ยออกเนี่ยเมื่อคืนดามโดนด้วยอันนั้นคือทอรูปคืออ่านมันแต่จะมือยมจะมือจังเนื้ออะไรเนี่ยบอสบอลนั่งไอ้คือยืนมาจังจิเล็กนักดาวเดินทางกับแซนหัดปราณด้วยกูมาเลยเนี่ยเขาเนี่ยมีกันหลายจิตโตมีกันหลายตาองโยใส่ดมไดนึงกับเมียนไอ้กับเมียนเชิงกันนะมาให้ชิตูเตอร์เนี่ยคลาสของกอดโชนเลยโชดามโดงนำใบโยพลังนึงออกเนี่ยโยพลังนำใบนี่ฮะดาตือดิทาโยพลังนำใบทอดโยอาพี่ด้วยยมใหญ่เหมือนเชิงคือสามมันได้นำโดงมาเคยนัดสมานี่คือมันเนี่ยพงศ์นะฮะปลาก่อนนี่มันจะใส่ดมหักปลาโยใส่ดมโยอย่างนั้นนะโอเคต่อเนื้อมาดมนี่โดยจีอันเมียนไอเดยมเถิดดาวตะแคงบดบกไม่เป็นดาวใบดาวต่อตะมุกเทียนก็เลยเห็นชีนเอาไว้ก่อนเนอะนั่นี่ตาองไหนเห็นเนี่ยก่อนเมื่อได้ฟันได้สวยไหมตาเนี่ยเนี่ยอ๋อเลยตาเลยฮ่าฮ่าอ๋อมาก่อนเหรออันนี้ซีซั่งเลยยกนะเพราะฉันได้ยกเอ้ยโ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 ยจังกับมาก่อนนะโอเคจังอันนี้พลอยสำหรับกังออกนี่บริษัทยังดาในกังกังเนี่ยกังในไปยังดามาข้างในยิงข้างในเฟสสมัยหุบมันเลยเนี่ยเห็นไหมกีดเอายังดาอันนั้นหุบดาได้นะไอ้ข้างนู้นคือสำหรับเนี่ยเกรถเลื่อนเลื่อนด้วยก็ไอ้ยังไงรถตะข้างข้างกังบ้านก็ทางกังบริษัทจังชีตะข้างนั่งตัวนะไอ้บริษัทยังดายืดกับกลมตะข้างนั่งได้ใครก็โลกังบกเนี่ยอันนี้เคยจะรู้ไหมก็น่าซอสำหรับตะกังไงอือฮึไอจะเมื่อยมวยโกนดาวดาวไหวหน้างอกเนี่ยจะเมื่อมาหลังก็เคยตัดดามสตูให้โยกเคยยังไม่ได้จิ้มปูติสเพียบในนี่นั่งในซานตาโมนิกานั่นต้องก็คือโยกเคยทาวีสมบทวีนั่งจมูกนั่งไซจมูกนั่งไอ้นั่งตาตาวีระเบียบไม่ได้สะอาดอ่อนต้องก็คือแบบสัญญาสัตว์สมไม่ได้ไม่เชื่อไม่แน่มวยแมวโอเคจังเลยยิ่งมาต่อตัวเมื่อข้ามมายังเคยทาเอาไว้ได้ยังเคยนั่นคือมีนสัตว์โอ้เนาะมีนสัตว์สลับหาอาจารย์ของคนนี้มือปีจิงอายมันดังตาสัตว์ไอ้กันเนี่ยมือตัวดึก
สงสัยเปรียบผมมือวินิจฉัยทมทมนายงอคเนี่ยมือวิจิงไงงอคเนี่ยนะงอคเนี่ยมือถอดจะมือตัดด้วยเวียกใส่สาหร่างงอคเนี่ยมันเนี่ยเฮ้ยสัตว์ตักใส่ยอดมองโอ้เนี่ยมีนกี่เนี่ยจิสกูร์มีเนี่ยไอ้ดังปิงดังนายงอคเนี่ยอ๋อก่อนในจีสกีลอยมั้งเนี่ยก่อนในจะหาจีสกียังสตอร์จุดนี้มั้งมาเคยตอนนั้นข้างมาเพิ่มข้างที่นั่นก็มีเหมือนด้านนั่งก็คือเป็นอย่างเนี้ยเหมือนมีแต่เพิ่มนี้นะมีนึกข้างโน้มมือจะก็มีเกิดดาวมีเกิดใดอย่างนั้นนะมาให้นังอ่ะดามโดนนี่ทอรูปก็ซาได้ตรงนี้เมื่อคืนนั่งจังนะพลังอะไรนั่งเคยเนี่ยแบบเนี้ยเพื่อเชิญคือกิโยกอะไรนั่งพลังทอรูปได้เคยเนี้ยเคยมีน่ะเคยเนี่ยกระปงแต่ทอรูปนั่งทางมุกหย่อมเนาะตรงนี้เรานั่งหย่อมจมูกก้นก้นนกนี่มาดอลวีเนสบีตรงนี้จังเลยหย่อมบังฮันสกรีนตะขามกน้ำใบอ้อยตรงนี้เมื่อคืนแต่ตาเนื้อขนมวีเนสบีนั่งวีมินไอเกคลาสมาจังเคยท่าสตัมเมียนห้างนอกเนี่ยเคยเนี่ยพอในใจมาพบกับชุกใจหลังซ่าเหมือนเดิมไฮนี่คือกิมินลู่ระเบียบมาโฮปักแข็งนี่มันดังไปฮอตดอกมันไอจังนะมาอันนั้นคือกิมลู่ระเบียบจังออกเนี่ยไอจังอะไรยังตื่นขำมุกต้องออกเนี่ยมาผัวทานข้างวินัสบินนั่งตัวเบียร์หลับใบมายางนั่งต้องออกเนี่ยนะไฮยมไปทาบ่ซั่นเลยยังดาวปีวีนัสบีชนั่งละโฮนมีเมนเพลนั่งดาวละโฮตั้งมีนั่งเตอร์ละโฮดอลละเตอร์ซันตาโมนิกาเพียร์ต้องงอคดีนะเนี่ยเคยยังมีเกย์ฮางลุมัวลุเออย่างเงี้ยนะเคยต้องงอคดีซาเด้มามีลุตั้งมีกบมีนั่งเออย่างเงี้ยนะยังบ่ซั่นยังเนี่ยงอคดีมาหนังอควาที่ให้ทางช่วยนายยังมีกิลิงไวเออร์ระเบียบโดยในช่างปองต้องงอคดีมาได้อิงฟองคือเวียชอหนึ่งตัวใดแต่มาโดนต่างคนเนี่ยเมื่อยังมังหายแต่ขังช่วยนายได้ยังงอคนเนี่ยเห็นไหมระเบียบด้วยกลายกิจแทนนี้ซึ่งต่างคนเนี่ยนะเห็นไหมต่อบ่ายจังนักน้องวีนัสบิ๊กนั่งบอดบอกบอกเวียคือระเบียบถ่องทำกลายนั่งคือเวียนลวดระเบียบด้วยท่าเอาไว้อาวันนี่นั่งคือเวียนเมียนชราบายชราสุนทานให้กี่ลำใบแต่กลายนั่งเป็นเมียนมาซอบบีชบอกเห็นก็คือกลายนั่งคือกี่ห้าบอสันบอกขมายกี่ห้าแล้วเป็นกลายเนี่ยกลายใส่ชเน่ใส่ดมเลยยังงั้นนะคือกลายนั่งคือกี่เมียนกี่เนี่ยกี่ห้าหมอหัดปราณหัดไอ้บางหายใส่ดมใส่ไอ้ยังงั้นนะก็เนี่ยมาทางสนามใดย่อมคือลูกถึงระเบือระเบียบจั่วมาตอนนี้คือเมียนกลายลูกอาลูกไอ้จังเติ้ลก็เนี่ยเคยท่าอย่าจอมตัวไปย่อมด้านอะไรวินาศบินนั่นคือถอยย่อมนักขึ้นตอนเราดาวน์ทาวน์ลอสแองเจลส์ทั้งนั้นนี่ผู้ไปย่อมตัดเต็งอย่าว่าวันมาดอมน้องคือระเบียบจังนั่นนี่นะแต่ได้ชมพูเนี่ยได้แต่ดาวน์ทาวน์ลอสแองเจลส์มาเนี่ยคือไปพลายพเนจรอย่างไรชมพูย่อมคือเมื่อตะวีไปซ้อมนั่นนี่เวียเมื่อตะวีจะอัดพลายไอหมาได้นั่นนี่นะผู้ได้ซาได้ยังคลอปคืออย่างจังนะฮะไอเวียเสียงแต่ในดาวน์ทาวน์ลอสแองเจลส์ทั้งไงมาในกลายนี้ก็หามาซอบิชงอคนี้กลายนั่นคือกลายกิฮัตปราณใส่ดมงอคนี้เนี่ยนั่นคือสไตล์บางฮันใส่ดมในนาเกมินใส่ตาตาโอเคมันเนี่ยเห็นไหมงอคนี้ยังบางฮันเห็นไหมแต่ตอนเนี่ยมินใส่ดมใส่ดมเอานั่งมาฮัตนั่งผู้ท่ากลายนั่งวิ่งกลายเบาจมพอมันเนี่ยงอคนี้มันจังเลยยมทอดของไฮต์ขังมุกตอดเตี้ยตาตามเนื้อตามดองเพลือวินเนอร์บีชนั่งเป็นเมียนใส่กีคลาสน้องคนเดียวเนี่ยสตาลูเอาไว้อวันเตี้ยตอนตอนนั่งลับบ่อลับบ่อด้วยท่าสำเร็จเป๊ะโอเคทางนี้ลูฮอตดอกชิมวยนั่งสมูทตี้วันนี้น้องคนเดียวมาให้กลายนี่กลายจูกังเนี่ยบัสนี่ยังมาจองเคยกระดาษโซวินัสซูเนี่ยกลายลูกเครื่องอนุสาวรีย์เนอร์วินัสมีลูกแหวนตามีลูกสายพวกโกมีลูกอายุมีลูกมู่มีลูกเครื่องจุเครื่องไอ้นั่นมีแก้วมีอะไรต่างๆเนี่ยนะเนี่ยโอเคเนี่ยวู้ทมไหมเนี่ยใส่ดมเจสันจองมาใส่ดมทมยังไงก่อนเจสันจองมาใส่ดมทมยังไงอันจังไงอ่ะทมเพย์ก่อนอ่ะโอเค
บ่าให้จังในทางช่วยนายยงประสันเชียนเอาเพียงมาเอาเมียประตูตักไอ้เนี่ยกลายทางช่วยนายยงวิมีนประตูตักตัวไปเอายงโจ้มาเพียงอย่างนี้โจ้ตัวประสันยืนอาจจะท่าดาวอยู่ตัวรอนโนมรอนไอ้ยังตัวอาโจ้ตัวขนมนั่งอาบอดจิ้มโต้จีจิ้มเข้าไม่บ้านของเนี่ยนะให้กลายนี่คือสำหรับเนี่ยในก่อนมาเลงจีฮัลล็อกของเนี่ยจีฮัลล็อกจีไอหายนั่งก่อนมาคลิปมาเลี้ยงสมาร์ทคลุนเลี้ยงสมาร์ทไอ้เนื้อกลายมันอมนังบานมาให้ช่างอะไรนั่งมาดมนี่เวียนเมียนแกหาเออกลายกิจสกีหัวมเลี้ยงของเนี่ยเมียนกลายกิจสกีหัวมเลี้ยงหัวมไอ้ยังไงนะให้นั่งเมียนกลายกิจหาสเกตบอร์ดนั่งคือพวกเลี้ยงกับบ้านยังไงยังไงนะเนี่ยไอ้นักขามกยมมาดังทางไงนักกินเป็นกำเทียงงอเนี่ยเคยทำเมียนถมองชูนักคือไว้เหมือนแต่จะมวยยังเตยขังมกมือบังหายเนี่ยต้องงอคนเดียทำไมก่อนเยี่ยต้องเอาคนนี้เจสันช่วงฮะได้ก็คือถมองจูบอยไม่ยำซองใส่กีใจอ๋อให้กีใจตักเนี่ยตักตักหมูพรายมันฟรีต้องเอาคนนี้ไงเนี่ยแต่เชื่อถมองจูต้องเอาคนนี้อยู่เหมือนเดิมจะเมื่อมั้ยเยี่ยจะเมื่อมั้ยแล้วได้ดีแต่เมื่อมั้ยจะเมื่อไงนั่งกีใจตักไอ้มาตักพรายมคลิปคนไหนสกอตตักพรายมันไงกีก่อนอ๋อดังไหนเดี๋ยวสกอร์แล้วเนี่ยโอเคดาโซ่ dehydration drink ก่อนอ่าฮะเดี๋ยวช้อมได้นั่งคือแกหาแบบเพศเสียพักน้ำไม่กับเอาไอเบียสมุดน้องเนาะเนี่ยเนี่ยใจเฮ้ยน้องเนี่ยมาได้คนละท่าต้องมองชัวร์นั่นคือไวเหมือนแต่ไหนอันนี้สงสัยใจให้สงสัยมีของหวานต้องเอาลานมุ้ยอ่ะสงสัยมีอะไรนะเกี่ยมเนี่ยชิเนียลานมาเถอะเป็นไงมันเนี่ยต้องเอาคะแนนมือขนาดต้องมองชัวร์มันเนี่ยให้ประมาณแพลตอันเนี่ยสตักเนี่ยเตรียมอ่ะโอ้มันเนี่ยฟรีมองใจสงสัยมีนาคิชเนี่ยวันมาไม่ได้เดียวดังนายก่อนดังนายเอ๊ะมันต้องล้านจะเลื่อนนะถ้ามองช่วยโยพักเล้งก่อนนะนะต่อเจสันโยให้ก่อนเยี่ยต่อแล้วยืนถ้ามองช่วยโยเก่งไงนะ let's go เยี่ยมันต้องได้ล้านเลื่อนนะต้องเอาให้คืนกันถ้าหมกเราหดน้ำมนต์นั่งมันต้องยำดาการต้องอัดเลือนเนี่ยเลยต้องเคยทานไลน์ไปเลือนเหมือนเดิมไงเนี่ยไอมาเจ้ามาท้าเคยท้าปุ๊ยยำเลยหรือกับปงตายจำไลน์เนาะเนี่ยมาต้องเอาเคยท้าปุ๊ยยำเลยกับปงตายร้องจำถมองชั่วต้องเอาเนี่ยจะเมื่อเลยนั่งติดที่มวยยำบานตัดเอาจมูกหายมีอะไรกี่คลาสมันนะมันนั่งยมมือตะเคยเป็นมันนั่งมันติดยมตาการนั่งมันติดหน่อยแต่ยมเคยทลายการมองชัวนั่งคืออ่อนเกลตะบกซอกเคยนึ่งนั่งทกอลนั่นมาลองแต่มาหลังนี้เดาซาแต่เวียมเกลตะบกเป็นยังไงลองคิดมาเนี่ยจังนะแกเมาใจเมาใจใจอ้ออ้อนาแกอ้อตะมองชูอ้ออะไรต้องเอาคนเดียวจังจะเมื่อมั้ยยมจะมวยก้นก้นจะเมื่อมั้ยแกเอาไม่เนี่ยมาสมัยตะเคยเนี่ยทัวร์การนั่งเคยดาวจังฮอตจังแทะจอแล้วเงาะคนเดียวเคยเลิกมาโลได้ไหมเนี่ยเนี่ยคลายโยมุ้ยเนี่ยคลายโยปีมือกระดาษซอตัวนี้
โอ้ไปใจนั่งกีทอดได้ตรงนี้เนี่ยจงพายยังโจ้ขนมกามทีบอกกี้มาเติมกีใจงอนกีใจใจฟรีกีทอดเยอะยิ่งทอดกีบิงไอ้โอ้ thank you so thank you ครับ thank you okay แล้วนั่นคือยึดบ้านมาเนี่ยมาดอกหาเอ้ยโอเคมาตั้งออกนี่แล้วนี่หอกเชื่อสมวยได้เลือกมวยมาก่อนนาเชื่อสันนานี่โอเคหอกนาเคลียบานมวยได้บ่าฉันตั้งออกนี่เคยจะพูดย้อมบานมาเนี่ยมาดอบตั้งออกนี่นะโอเคฉันก็เล่าเยอะไปต่อตำนานตะมุกเตี้ยบ่าเคยทำตะมองชัวอ้อมอ้อมไปหายตายังเฉินตามมันตีปีนตีคือบานพักไอ้ตั้งออกนี่อ๋อไม่เคยอยู่ได้พองดังไหนวันไหนกันกันติ่งมากันนั่งไงเคยได้ดิพลุนักเชื่อได้เยี่ยจำติ่งก่อนรู้เชื่อไปอย่างด้วยคุณกูช่างก็เพื่อโอเคมาก็ซาซาเนี่ยคนมูลเหรอแล้วคนกันเหี้ยมูลแล้วคนกันนี่ไปกันจบกันนั่งได้ปีได้ปีก็เก็บมุกไว้กันไลท์เดสเหี้ยฮัลโหลฮัลโหลบองโฟนยังคนห่อคนกันเดินยังได้ดีประจบชิ้นงานยังคนชิ้นงานกลางไงโอเคมวยเตี้ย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 เล่นกีฬาสเก็ตบอร์ดนั่งกีมินไอ้กีคลาสนะบ่าแต่ปียังดาวมาดอลเนี่ยมินสายมาเก๋โอ้ปอนั่นคือฮะสามันนั่งจีบซะคือเกย์เพนเออร์จุ่มวิ่งนั่งเฮยนั่งเกย์เลียปอนเออร์จุ่มวิ่งเนี่ยดำโดนดำไอ้นั่งสามันได้นั่งเขาเนี่ยมันเนี่ยเรายังมึงหายนั่งเขาเนี่ยมัวมุ่งสันน่ะเราเคยเนี่ยเกมินการเรียบปอเรียบไอ้คือน้อยชุ่มวิ่งนั่นต่างอ๋อเห็นไหมโอเคช่างก็เลยยำดาเติมติ๊กมั้งเห็นไหมต่างอ๋อคือเนื้อขาหมกยำกลายเนี่ยติ๊กติ๊กยำนมนั่นต่างอ๋อคือตัวเมื่อกลายเนี่ยว่าเคยข้างขอยเคยยำมาดังตะเกียบหูไอ้คือต่างอ๋อคือข้างขอยน้องยำละหายสงสัยมีนาเกี่ยเถื่อนลานะมาเติมออกเหนือแค่นี้เนี่ยว่าเป็นกระปงโฮออกเหนือคือคากลวยจับเราเหมือนกันว้าวดังนาเกี่ยเถื่อนลานะฮะพอรับไทยนั่งก่อนว่าโอเคต่อจะกับมาคาเปลี่ยยังตือบ่อยยังไปยังมาดังตะกี้หัวไอ้ติ๊กเสียไปยืนถือรวมวันล้านนึงยืนในวิ่งทำไมเหรอคนไหนมือกับหมอบคนไหนมีไอ้เกสบ้างมือก่อนมีไอ้นักข้างโคมกับหมอบนึงเหรออ่อนนะติงจังอัดดังกันไปอัดดังได้มาตะก้อคนนี้มาไปขึ้นเกปโชล้านไปโชยหนังยมสมากับเราไปจับรวมวันล้านไอ้ยังไงนะไอ้เงี้ยเงี้ยขึ้นเกหัวเงี้ยเกหัวจังมันดังหัวไอ้เกมาจังก็เลยยมนอมตะก้อคนนี้ทำมือกับไล่เกจีฮัสเกตบอร์ดนึงติ๊กก้อคนนี้นี่อันนี้เจสันกับพงตังโกยนึกขนมอัดเตี้ยยางสบายดีดีเอาเจสันให้จมูกนั่งแคลิมือนั่งมาดองบางเช้าอันนี้เราทราบแต่ยมเมียนกับไหลยิ่งร้อนยังออกเนี่ยช่างยมมาไอ้ลางคำจะด่าบ้านเนี่ยยมเธอน้อมเจสันร้อนมาตามนี่สำหรับกับไหลเกย์จุนปิกาหรือก่อนเนี่ยในเมนสโตรเลอร์หรือก่อนเมนอัดเตี้ยร้อนใหญ่เยอะออกเนี่ยยังยังด่ามาตามน้องเวียงมาจมตึ๊ง เย่มาดอละไปเนี่ย
chỉ skateboard à ok chẳng chẳng ăn cái miếng này cái lá như là mơ mơ ok này chỉ học lâu nè học mình mua lâu ai แต่ถ้าเนี่ยมาจีนี่คือสระด็อกเตอร์ทมิงด็อกเตอร์ช่างด็อกเตอร์ไอ้คือดังกับสบายมองว่าถ้าบักทมิงได้จุดไหนเลยไงว้าวคงทมิงได้ชี้ทางลอยมองนะโอเคต่อเลยยมนมมองบนตรงนี้ดามือมาชมเดียดต่อคลิปมองก่อนน้ำมือคันนี้วิ่งกลอมีนไอ้มือวิ่งหล่อมือเชียงเฮ้ยอ๋อยืนรอยไม่เต๋อบนมือนุ่มนั่งอ๋อไปย่อยนะตาการวยยังต้องมาคนเดียวเลยป่ะเอ๊ะมาไอ้บ้านเนี่ยอันนี้อามาเนี่ยโจวขนมบักเกย์โอเคต่อมาเกินทักไลน์มันนั่นคือมันเนอะดาปิงยังมันน้องน้องเนี่ยกีโชว์ตะมองจูหลังปิงอ๋อยังอัดรุ่นเจสันตารวยอันนี้ภาษาที่ยึกดาตะครุ่นตะเต้บานสรัวมาแต่รุ่นเจสันอัดบานเนี่ยมาจังมันคือกลายกิเลนชิสเกตบอร์ดในตรงนี้นะจังติดติดในกลายชิสเกตบอร์ดนั่นคือมีกลายกีฬากลายกีร้อมตรงนี้ roller skate dance ในกลายพักนั่ง roller skate dance พักนั่งคือกลายกีฬากลายชิสกีร้อมตรงนี้จะมาติดติดกับชิสกีร้อมอย่างมั้ยยำติดติดตัวมึงหายตรงนี้เมื่อคืนอย่างนั้นนะป่าปกโก้ต้องมีสองคางออกเนี่ยเนี่ยมีคางสนามมวยให้ไปยังดาใจมาคันนี้มีคางช่วยมือเตี้ยต้องออกคือมีปีเนี่ยมีปีดำรองมาเคยแต่ตักต้องออกมีปีบุญผมมวยผมไปโจจะเอามันแต่นั้นต้องใจไปใจมาเตี้ยมาตัววันนี้สไลด์ตักไอ้เถื่อนไม้มองต้องออกเนี่ยมาเจอสเกตบอร์ดมือตับปนังบ้านน้องเนี่ยยังน้องพี่มาเอามือเกย์รอมวิ่งมาดองรอมนึกข้างนอกน้องเนี่ยโอเคเนี่ยยังมือไปนี่ตัวมันสะอาดงอคเนี่ยจังดังกิมีนรอมกับบัจจีกะลาจะมือยังบางหายเนี่ยงอคเนี่ยมือติดหนังนะเกลายนั่งแกหาว่าเกลายกีรอมชิสเกตบอร์ดงอคเนี่ยนะจังยังบางรีนำไว้เอาเนี่ยงอคเนี่ยเย่มือสรัวน้องแกมือติดโอเคปนังละมอไหมงอคเนี่ยนะโอเคปานจังอันนั้นไงจิตุเตอร์คือเนี่ยรอมนั่งคือเดี๋ยวจังนาคือก็อาโจรอมานจังนั่นนะเอาแต่ยังมีไปเจอสกียังอาโจเตอร์ชีตะขนมนั่งกําซานเลยบ้านโอ้อะไรนี่อะไรสะน้องเขาเนี่ยอะไรสะไอเนี่ยนาคือจังสะจังไอมามันน้องนั่งมองต้องเขาเนี่ยโอ้ชกายมันน้องฟีต้องเขาเนี่ยมาพี่น้องนักไล่นี่สำหรับผมก็คือไล่ดาวของซานเตชอคือทำมันคว้าที่ระบอระบอมือน้องคนนี้ตามดองเพลย์บอลวอกนั่งไงคือสบู่ใบมันเต้นป
và cho mình xin được ngọc nê trong một tinh cường nô sao với đang hàng chơi này ngọc nê thôi nhé chả lạ rụp chả lạ ấy nó lơ skateboard con skateboard mỗi tôi cứ sang mình đen và thằng sang đây nhóm nó miền lụa sao với tẹt tôn thân năng ở lạ lê lan lạ lê gì chẳng nè và thầy bà miền cả lại kỷ lục mua và xin việc liên cả em người cứ trơ mạnh mong chỉ là xe ca sĩ là lời nó tiếp cứ đau cứ chăm ta mà đâu mà hai vật sân mà dương đa đa tư và hot rưu mươi và xây nè thằng chơi này nhé còn nên anh coi xâm ra nên nâng bàn và sân diễn đa tư cái đau hot thì chứ nó đang coi xâm ra phật tập phật ấy lên rồi tập cái chai mình nâng nâng như ai thật đầm bây cũng ai sài tập nâng đầm bây và to đầm ná đa tư mục tiết bán phụ thê à dương đa pi à Venus Beach nâng ta đo là cái lãnh Santa Monica nó vừa hai giờ sai sân tí tư một màu này đúng không nên và sân diễn đá và nơi này miền xa nó càng xa nam đại nhầm có cái nghiệp xa nó thì mình lụa bì dê lụa xa lụa tật khối lụa à hạ lịch hạt snack anh tỉnh tôi chẳng hạn và trong chờ mưa tới mục tiền mưa tới ta dương miền ấy cái kia mà hàng sân nam đại nhóm đấy cứ hàng lộ pizza nó ngon hơn đây lại này có sinh ăn mấy ông miền mình đây mình đẹp chắc ngon hơn đây ở dưới sân con phải bong bong dương mơ mau khơi cái lại con hả mau bàn tật tật mùi tụi bánh con à ngon nếu cái ta chơi sân này nó cứ ở lại tay chua chất đó là rắm mơ tê sập hiếp ngon nè chơi sân chua chất mơ mùi khá lý nó chua chất mơ tê sập hiếp mà hơi nặng đa tần tích tiết đó vì đôi chỉ hot đai của hot vì cái này nhà bọt bọt nắng thị trấn vì ăn sớm miên ở cái lụa và bán đi tam lấy tao không chờ là về trăm tức cứ sổ bóng bay mình tên nữ thế miên phải chơi bên đây này cái lụa tam lấy rồi nhé hay tập hot vì năng tới cứ ăn sớm miên này của tha vì riêng ở trên IP chứ phải ăn sớm bồ sẽ bố khăn nghĩ ta một ông cao để nhóm ở đá mà mấy ngọt nè và này cứ cái lại anh lụa hàng lụa cả một tiếng ngọt nè và chẳng nhầm sẽ khơi tháp hay chấn lụa cá của vi riêng ở play play cái này dáng nó tầng ngon kia tầng mũ tầng vành ta đây nó màu đây nó vi riêng học học play cái bị lại mùi được lại mùi đấy tầng ngon kia và chia sẻ cứ lụa kia là lụa sao đi phải chấn cho nó nơi sân là khúc quay đúng không món đúng không nè mình à viết đôi chị ăn miếng mà lâu chứ ai cũng mà này phải con tân năng lượng trường nấu sao với đôi chị tao sao và tao ấy sân khúc lọc mà đó đúng không nè ai đang chiếm xác cứ lượng hướng lắm bỏ nhem cho mùi năng khướng phê diện viết ấy năng cứ miên sân khúc lại ô chai đây chè mình đây nè đây đúng không nè đây là không đây ao mà cha và thấy mà đòn đấy luộc à thì làm tái việc play nó ngon hay không nhỉ về riêng mốt xây như tờ và thấy được hàng một nhóm nắng lúa vàng ta trên tờ nó cái thế lại restaurant này cái miếng đá so Venus Beach phần này nó thấy xa mà đền miếng câu nằm rây môi chỉ muốn nó khác không được chút kia mà nhân ngon nè ô nô chỉ mới nhóm hai nhóm này cái cặp phong à liệp po nhóm này cái cặp phong cù rùn là thằng lừa anh ấy máu nó máu chấm pi lo mong cái cặp phong được chấm ram cù thêm một đôi nhóm này nghe nhé
ตมจับดามเรียบจอมกูอ่ะยมทำรีเอาเนี่ยต้องให้เกี่ยวตัวมือติดไปเนี่ยงอให้เคยไหมพวกมาจับรามเรียบกูเรียบไอ้งอคะแนนเลยนั่งโอเคตาช่างอะไรก็มาคาเฟ่ไปเลยยมมาต่อตามมาตั้งมุกติดปูทาในชอบมึงไงก็มาให้มาให้ได้มาเตือนนะกลุ่มดองติงดองติงยังตอนนี้ช่องมึงให้นักงอคะแนนท่าไปยังมาดองเคยยังเกี่ยวกับพวกมาทัวร์สกามเพียบกูรู้แต่มาดองเนี่ยท่านลานก็ได้งอคะแนนแงบสาวแงบไว้นะไงเราเล่นน้องดำดองไงเสร็จไงกูคนนี้กูห่าวอ่ะเราเนี่ยตั้มกูห่าวตามมาเดินมาท่าโอ้คือท่าลอยมาเดินน้องคนนี้มาตอนนี้เรียงเวิร์ดที่น้องคนนี้พวกการลุ่มสำเร็จเปียชมวยแบนตาชมวยไอ้เรียงเวิร์ดได้ยังอัดโดยเนอร์กลายเนี่ยกิจสกีเหมือนน้องคนนี้กลายกิจสกีเหมือนคือท่าหลังยกแต่มาลองเลยมาตอนนี้เรียงสง่าได้ให้ก็อัดเสริมมือเดียวโจติงน้อยโอเคนี่คือจีตัดทริปในขามกเป็นตะกอนคนเดียวไปเคยทำมันเนอะคือเราหนังสมานเนี่ยเปลี่ยนมองโดยเชียร์ยมสมุนมองดิสันมองมันจ้ะว่ามองมวยกลาเชียร์ตะกอนในจุดปีนะยังเคยทำมันเนอะคือมองเกาะคนจำเราเพราะนี่คือกลายเนี่ยสมบทเองตะกอนคนเดียวเนี่ยไปยังมันเนอะหลังเกาะคนเหมือนเดิมไปตะกอนคนเดียวมันนะมันเลยหลังยกเนี่ยแต่มันลองในสันตามริกาเนอะไอ้เจ้งอ่ะเลยนั่งคือยมดาตะขำมกนำไปเอาเนี่ยออกเนี่ยโจทะเมินนักนอกลายเนี่ยพาซิฟิกพาร์คนั่งผัวท่าในวิดีโอมันนั่งยมตอนมาบางไฮเนี่ยออกเนี่ยมือคืนเจ้งนะเจ้งอ่ะเลยนั่งยมนั่งบางไฮเนี่ยออกเนี่ยโจทะเมินตาตาในขนมอ่ะพาซิฟิกพาร์คนั่งกลายชีโรลูคอสเตอร์กินในเกล้านะบ่าตั้งอ๊อกเนี่ยเราขึ้นท่าพวกย้อมจมูกก้นน้องเนี่ยดามมาดองเนาะอะไรเงี้ย Pacific Park สายไปยังไงประเทศชาติสมานี่คือมันเรื่องโดยกราวกูตั้งอ๊อกเนี่ยก็ท่าดาวดาวช่างรวยเลยจังตัวแต่ดาวยืดยืดติดตั้งอ๊อกเนี่ยบ่าส่งไปตาตกไลน์กุยกันยำไอ้นั่งก็เคยหนักไปยันตองนี่เอ้ยมาสมานี่ไอ้บัสนี่จังมาเอางี้สู้งามเมียนกาหรือท่าตกกุยดำไปสู้ยำระบอระบอติงถ้วยคือมาไปลองว่าคะแนนในกลางหรือทางเดินอะไรเงี้ย Pacific Park มาจังนักหนัก Pacific Park นั่นคือเมียนไลน์ลูกพิซซ่านักทางช่วยได้จมวยน่ะฟิสตาโต้ยังก็น่าให้บัสนี่ตองนี่เคลียร์ยำอันเครมเนี่ยไอศครีมของเนี่ยไงเงี้ยสมองชั่วหลังไว้แบบไว้นานเลยเนี่ยไอศครีมเนาะบ่าจังไปยังดาโจมาตะโบมุนเก้คือนึกจอมกระดาษน้ำน้องคือกระไรเนาะบังโยตกตาเนาะเนี่ยนะบังโยตกตาไอจังอะไรยังมาขันได้เป็นตีไปไอมากระไรนี่กระไรเนาะทอรูปเนาะเนี่ยทอจังทอรูปเลยดีกว่าไอยังงั้นนะโอเคไอบัดตุ้งยมใหญ่หลงมุนยังบัดเซนเนาะจังโจมตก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 นะท่านเนี่ยนี่คือกลายสำหรับคนที่เขาไม่ชี้เลยน้องคนนี้จังมายมดาวมาจมนะเนี่ยอันนั้นคือ Pacific Park คือขนมนั่นคือระเบียบเลนจีจีแรกน่ะเราหลบเข้าเซอร์ยังงั้นนะน่ะเคยเนี่ยจังอะไรยมเตอร์ขนมวันติกกลายนี่กลายคือจี Pacific Lunchโอ้มาแล้วเราลงโซ่สไลด์ยังไงพอดีสไลด์สไลด์จังไปเลยมานี่คือนักขังเลยจิกทว่าน้องคนนี้ลงมอนจีสันจีให้มาซาเถอะก่อนก็ลงมอนจีกทว่าให้มาซาเนอะลงมอนจีสันจามไม่จะลงมอนจีสันจีเหรอจามไม่ก่อนมาหลอกมนยมแมวคือเอาอย่าโกนชี้ให้ทั้งคนเดียวชี้ตะเลือกคางตะเลือกชี้กระทอเลื่อมพ้อนจอลังตะเจี๊ยมันได้ทั้งคนเดียวในการพร้อมอยู่ใกล้ยังกันนะโอ้นะสลายโอ้สลายอ่ะ
บ่าเออนานะขอไม่จะเฮตักมอดแล้วจะชมมอดพล็อกเอาโอ้ไม่ได้สบายอันนี้สบอตต้องขนาดนะจังมาสัญญาทำไมอย่ายุ่งไปชั้นนำเจ้าของจังมาไฟตะลาชิมมาสไรต้องขนาดนะให้มาสัญญาทำไมอย่ายุ่งจับปีนไปชั้นนำล้างเลือดตื้อใส่สัตว์ตะลาชิมมาสไรได้ขนมง่ายต้องขนาดจังชิมมาดองชิเตอร์นั่งก็แต่มาง่ายคืออ้อแต่พอนั่งมาไฟตะลานั่งใส่สัตว์ตะลาบาดเจ็บมันเดินสมานเลยคือในจิตคลางกันงอเลยเช่างั้นก็คือสระบลายกิจงองอพี่นะว่าจังโจตัดติงสปอตหนึ่งได้แต่ถ้าเรายื่นไอจ้องชี้มวยมวยกับบ้านไหนเป็นเมียน่ะพรำดาลานะงอพี่ชี้มาโตคลาดได้ใบดาลาคลาดได้ดับว่าให้เป็นเมียน่ะจ้องติงมาชั้นน้ำชี้กับบ้านนะแต่การสับดาลาการสมบูรณ์งอพี่โอ้มาได้ชิตุกว้าวโอ้ชิตุกสไลสไลหามอดปักแคลมอดโชว์มอดพล็อกมาเนี่ยโอ้ตุกมาเนี่ยตุกมาเนี่ยชิตุกยังมาเมื่อกลายเนี่ยคางกระเลงกะมันติดมาเนี่ยกลายกระเลงกะดูนาเกพนังนาเกนาเกชเนียดูนาเกชเนียโอเคดูมือช่องนั่งนาเกนาชเนียเนี่ยเจสันมือมั้ยเอาเจสันมือในเจสันโอ้เจสันทำผังเอิร์ดมือตรงนั้นเนี่ยตรงมือนาเกชเนียโอ้Number 5 chine number 5 winner okay ta chang jeung tlop te mok tiet ma jeung mot on na te mok tiet ni ko leng chap yo tokata rae tngok khnea na ta ni kup pe paung จะมาสนานกันจังกบโยกไปป่าองกบโยกไอโยมาสไลน์งอกเนี่ยอันนี้สำหรับคนทำไมตุ้ยตุ้ยจีจุ่มวิ่งนั่งมาให้อันนี้คือกลายเป็นกิโลปูได้จุ่มวิ่งนั่งสกอสไลMày ai chơi sân con? Mày ai? Yeah, okay con. Mày thấy okay yes? Okay.ก็อันนี้ก็ไลน์ชีลานบกนี่ต้องเอาเนี่ยอันนู้นก็ไลน์ลานบอลบอลเนี่ยนี่ก็ไลน์ชีบอลบอลมาโอเคจังอันนี้ก็น้องพาซิฟิกคาคือดาวจอดาลังคือมาดาวก็ไลน์จงกราวไฮต้องเอาเนี่ยในพลาเวียเนี่ยSee you again soon. ชุกนี่ละกราวเตียดอ๋อจังกะไลนี่ก็มีกะไลกิโลสปอตได้ตรงนี้ยังไปเนี่ยเพื่อนเนี่ยยังจ้องมาติงสปอตนอกข้างกะไลนี่กับบ้านอันนี้วิริยตะลีติ๊กเนอกะไลกระดาไม่คือจึงเอียดมันเต้นงอกเนี่ยใช่นั่นนี่วิริยมีเพิ่มเงี้ยสโตรงอกเนี่ยโอเคยังมองปนตรงนี้จมพัวกามาพาซิฟิกพาร์คในซานตาโมนิกาเพียคือมีแต่ปนังตรงนี้จุกนี้แหละครับบ๊ายบาย